ลการทดสอบแผงอะมอร์ฟัส 150 วัตต์ 90 โวลต์เนาะ สองแผงอนุกรมกัน มันก็ไฟที่วัดได้ก็คือ 190 โวลต์ 190 โวลต์ แต่ตอนนี้ที่ผมใช้ก็มีกล้องวงจรปิดหนึ่งตัว สองตัวอยู่พุ้น อีกตัวหนึ่งอยู่หั่น แล้วก็ข้างในเป็นเครื่อง Wi-Fi เครื่องหนึ่ง แล้วก็ตอนนี้เราสิมาใส่ไอ้ปั๊มน้ำ ปั๊มน้ำ 350 วัตต์ โดยการแปลงไฟจากไอ้ตัวนี้ไป จากสวิตชิ่ง เสียบเข้าไป ปั๊บ มาเบิ่งผลงานกัน ปึ๊บ ปั๊บ เปิดทันที ปึ๊บ เบิ่งน้ำ คือบ่มาจากตัวนี้ โอ้ เอาหลอดไฟติดก่อน ลืม เปิดหลอดไฟซะงั้น ปิดก่อน ปิดหลอดไฟ หลอดไฟก็ติดคือเก่า ไฟตัวนี้คือบ่มา ก็บ่เป็นหยัง ปิดตัวนี้ก่อน อ้าว มาแล้วครับ ไฟเหลือ 180 โวลต์ 86 85 นี่เด้ น้ำไหลครับ นี่ ปั๊มน้ำ ปั๊มน้ำ 350 วัตต์ 24 โวลต์